มาดูเงิน 700 กว่าบาทนะคะ ได้อะไรบ้าง ได้ไอศกรีมสองแท่ง ได้ครีมนวดแม่น้อยสองขวด ได้เครื่องปรุงสองขวด ครีมนวดสามขวดนะคะ อันนี้เป็นครีมนวดแบบใส่น้ำมันมะพร้าวนะคะ แล้วก็นี่ค่ะ เบลล่าสองขวด น้ำยาล้างมือนะคะ ไอศกรีมสองแท่งกับโซดาขวดหนึ่งนะคะ แล้วก็นี่ Er du klar? อ่ะฮะ กินไอติม ไอติม Lämna i påse på. Så länge i påse. Bröd. แล้วจะหมด กินไอติม อากาศบ่ทันฮ้อน บ่ทันได้ฮ้อนปานใด แต่ว่าก็ฮ้อนอยู่มื้อนี้ ยายกินแมกนัม น้อยกินอีหยังล่ะ สตรอเบอรี่ Gott. Kan inte se, jättemörkt. มันย้อนแสง เดินไปทางใดก็ย้อนแสงพี่น้อง อยู่ในฮ่ม อยู่นี่เปิดตั้งแต่วันจันทร์ถึงวันศุกร์ 4 โมงฮอดทุ่มหนึ่ง วันเสาร์ 4 โมงเช้าฮอด 5 โมงแลง วันอาทิตย์ 5 โมงเช้าถึง 5 โมงแลงนะคะ ร้านนี้มันจะถูกค่ะ ของถูก พอๆ กันกับระหว่างเลิฟเดย์กับดอลลาร์สโตร์ นี่เลยว่าราคาสูสีกันนะคะ ของถูกๆ หลายค่ะ ส่วนอีกร้านหนึ่ง ข้างพุ้น ตรงท่งที่ปิวๆ อยู่พุ้น มันเป็นคุป เป็นร้านใหญ่ แล้วก็มีสามร้านนำกันนะคะ มีไปรษณีย์ เนี่ยไปสองเท่า ได้ละหลอดไฟ แต่ว่าจักมันสิขนาดเดียวกันบ่ พ่อใหญ่บ่แน่ใจ หลอดไฟก็แพงๆ ดีอย่างเสียอย่างอยู่เมืองนอก ถ้าของในบ้านพังอะ เฮ็ดเองบ่ได้ก็คือเอาไปถิ่มนะคะ บ่ได้ไปซ่อมดอกค่ะ ส่วนมากของใช้ไฟฟ้าในบ้าน ถ้าใช้บ่ได้ คือว่าถ้าว่าปลั๊กขาด หรือว่ามันอิหยังจั่งใดก็ซ่าง ยกไปถิ่มซื้อใหม่ค่ะ เพราะว่าค่าซ่างมันแพงนะคะ และบ่มีร้านซ่อมนะคะอยู่นี่ ถ้าเป็นหยังปุ๊บก็ยกถิ่มซื้อใหม่ทันทีนะคะ เดี๋ยวเฮามาเบิ่งว่าหลังจากกินอันนี้เสร็จสิไปไสต่อนะคะ ที่รักจากใจจ้า รักนะ จุ๊บๆ